나는 재채기를 하면 성별이 바뀐다. 아이씨, 근처에 디진다 돈가스가 있나? 아이씨, 아우 코 매워라. 야 황지연, 너 오늘 안 잊었지 소개팅? 아, 소개팅 안 잊었지. 너 오늘 또 재채기에서 소개팅 파토 나면 우리 우정도 파토 나는 거야. 아, 알았다고. 아, 재채기가 내 맘대로 조절이 되냐 뭐. 와, 첫 만남부터 너무 고급진데? 재채기만 하지 말자. 재채기만. 아이씨, 뭐야, 왜 재채기가 나오는 거지? 강아지다. 아, 털 알러지 있는데 큰일이네. 어떡하지? 반갑습니다. 저는 동욱이라고 합니다. 안녕하세요, 황지연이라고 합니다. 첫 만남의 스노쿨이라 귀여우신데요? 감사합니다. 그러지 말고 제대로 보여주시죠. 제가 소개팅 끝나고 수영 연습하러 가대서요. 예쁜 얼굴 보여주세요. 핑크머리가 아니네요. 거기다 수염까지. 그게 지연씨 너무 재밌어요. 네? 제가 재밌는 사람이 이상형이거든요. 아, 근데 수염 진짜 갖고 너무 웃겨요. 자, 이제 그럼 수염 떼시죠. 뜨거.